눈에서 조금 떨어진 위치에 둥근 아치형으로 그려줍니다. 눈썹 앞머리는 지나치 않게 옅게 그라데이션 해주세요. 눈썹 밑부분을 밀 수가 없어서 화이트 펜슬로 깔끔하게 정돈해 주었어요. 경계진 부분은 자연스럽게 펴주세요. 쉐딩 컬러로 음영을 줍니다. 눈매를 어떻게 잡아야 할지 감이 안 잡혀서 아이라인 먼저 그릴게요. 점막을 먼저 채웁니다. 눈매가 약간 위로 치켜 올라간 느낌으로 눈꼬리를 높게 잡아 그려주었어요. 검은색 섀도우를 사용해서 눈꼬리 주변을 보완한다는 느낌으로 그윽하게 감싸주세요. 눈 앞머리에도 소량 발라주세요. 그리고 아까 검은 섀도우를 칠하지 않은 남은 빈 곳은 쉐딩에 갈색 컬러로 이어줍니다. 남자 메이크업이기 때문에 눈썹 컬러를 아이라이너로 짙게 칠해줬습니다. 이걸로 매혹적인 무쌍 스모키 메이크업 끝!